సాయంకాలం వండుకున్నాను మూత అది లోపల ఏం తీస్తావు లేదా కొత్త ఫ్రిడ్జ్ అని చెప్పరా ఓ సంవత్సరం వాడినారని చెప్పా కష్ట మీరు అని చెప్పరా ఒక్కోటి అమ్ముకోవాలి అదొక్కటే లెమిట్ పెట్టుకుంటాను అవన్నీ కాదు మనకు పెట్టుబడి లేక ఉండాలని చెప్పు ఏం పెట్టుబడి పెట్టాలని 20,000 కావాలి ఈ రెండు చిన్నవి దాని కింద మోటార్ ఉంది కాబట్టి చిన్నవి ఇవి పెద్దవి ఈ కనిపించే 6 డోర్లు పెద్దవి ఈ రెండు చిన్నవి మొత్తం 8 డోర్ల ఫ్రిడ్జ్ ఇది చూస్తున్నారు 8 డోర్ల ఫ్రిడ్జ్ కొత్త ఫ్రిడ్జ్ ఇది ప్రస్తుతానికి సేల్కి ఉంది మీలో ఎవరికైనా ఇంట్రెస్ట్ ఉండి మీకు కావాలనుకుంటే మీ నెంబర్ కామెంట్ చేయండి సమ్మర్కి మీరు బటర్ మిల్క్ కూల్ డ్రింక్స్ జ్యూసులు అమ్ముకోవడానికి బాగా యూజ్ఫుల్గా ఉంటుంది మీకు ఎవరైనా కావాలంటే మీ కాంటాక్ట్ నెంబర్ని కామెంట్లో షేర్ చేయండి మోటార్ లోపల ఇన్బిల్ట్ అయి ఉంటుంది 8 డోర్ల ఫ్రిడ్జ్ 6 డోర్లు పెద్దవి 2 డోర్లు చిన్నవి ఆ 2 డోర్ల కింద మోటార్ ఉంటుంది మీలో ఎవరికైనా ఇంట్రెస్ట్ ఉంటే మీ నెంబర్ కామెంట్ చేయండి